พระอารามหลวง แตบไตรไหว้สาหลวงป้อต้านพระครูปริยัติยานุศาสตร์ ตี้ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดฝายหิน ต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตลอดจ๋นเถิง พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ พระสงฆ์องค์เจ้า ภิกษุสามเณรทุกตนทุกองค์ เจริญสุขสวัสดี สาธุชน อุบาสก อุบาสิกา ญาติโยมผู้แสวงหาซึ่งความป๊นตุ๊กข์ ทุกๆ ท่านทุกคน ขณะนี้ท่านกำลังติดตามรับฟังรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันปุธ เวลา 5 นาฬิกา จ๋นเถิง 6 นาฬิกา เป๋นเวลา 1 จั่วโมงตวยกั๋น ดำเนินรายการโดยอาตมาภาพ อนาลัย พระวิปัสสนาจารย์ประจ๋ำสำนักปฏิบัติธรรมแห่งตี้ 9 วัดพระธาตุหริภุญชัย เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน โดยสาธุชนสามารถติดตามรับฟังรายการได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต้องขออนุโมทนาผู้อำนวยการและครูบาอาจ๋ารย์ทุกๆ ท่าน ตี้ได้อนุเคราะห์ช่วงเวลาดังกล่าว ท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ ไว้ ณ โอกาสตี้นี้ตวย ตลอดจ๋นเถิงสถานีวิทยุกระจายเสียงคลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง ขออนุโมทนากับคุณโยมรัตดา อินตางาม มา ณ โอกาสนี้ สถานีวิทยุกระจายเสียงคลื่น FM 99.00 เมกะเฮิรตซ์ เต็มร้อยเรดิโอ จังหวัดละปูน และสถานีวิทยุกระจายเสียงคลื่น FM 102.25 เมกะเฮิรตซ์ คนยอง ละปูน บ้านโฮ่ง สองรายการนี้ต้องขออนุโมทนากับคุณโยมอาจ๋ารย์นิรมน วงศ์ใหญ่ ตลอดจ๋นเถิงสถานีวิทยุเครือข่ายต่างๆ ตี้ได้ลิงก์สัญญาณ ส่งสัญญาณ และก็นำเอาเสียงธรรมะนี้ไปสู่โสตประสาทของสาธุชนญาติโยมทุกท่านตวย โดยสาธุชนสามารถโทรเข้ามาร่วมในรายการได้ช่วงต๊ายๆ ของรายการ ตี้หมายเลขโทรศัพท์ 096 680 6683 096 680 6683 สาธุชนทุกท่าน คำว่าศรัทธา แปลว่าความเจื้อ หรือความเจื้อมั่น ถ้าเฮามีศรัทธาความเจื้อมั่นในสิ่งไหนลงไปแล้ว ย่อมยังประโยชน์นั้นหื้อสำเร็จลงได้ สาธกยกตั๋วอย่างง่ายๆ เฮามีศรัทธาต่อเจ้านายของเฮา ว่าเจ้านายเนี่ยจะเป๋นผู้นำปาหื้อบริษัทหรือห้างฮ้านของเฮาประสบความสำเร็จ แข่งขันกับผู้อื่น ย่อมไปนำพาไปสู่ความสำเร็จแก่บริษัทได้ อย่างนี้เป๋นต้น เฮามีความเจื้อมั่นต่อผู้นำของเฮา เช่น ป้อหลวงบ้าน ว่าป้อหลวงบ้านท่านเนี้ย จะต้องเป๋นผู้ตี้มีความสามารถ มีความฮู้ในอันตี้จะปาหื้อหมู่บ้านของเฮาพัฒนา และนำมาซึ่งความสงบเรียบร้อย เป๋นตี้เปิ้งของจาวบ้านได้ เฮาถึงมีความเจื้อมั่น หรือฮ้องว่าศรัทธาในตั๋วบุคคลนี้ เฮามีความเจื้อมั่นในตั๋วของเจ้าอาวาส ตุ๊หลวงเจ้าวัดองค์เนี้ย ว่าเปิ้นจะนำปาหื้อเฮาไปป๊นจากตุ๊กข์ จีตางสว่าง คือสวรรค์ จี๊ตางแห่งความสุขในก๋านใจ๊ชีวิตประจ๋ำวัน และจี๊ตางเถิงมรรคผลนิพพานได้ เฮาจึงเกิดศรัทธาความเจื้อมั่น เฮาเจื้อมั่นบุคคลใด เจื้อมั่นสิ่งไหน ประโยชน์ย่อมสำเร็จแก่เฮาได้ ทั้งนี้และทั้งนั้น ถ้าบ่มีความเจื้อมั่นต่อกั๋น หรือบ่มีความเจื้อมั่นต่อสิ่งใด ประโยชน์ก็จะบ่สำเร็จแก่บุคคลเหล่านั้นได้ สาธกยกตั๋วอย่างเช่น บ่มีความเจื้อมั่นต่อบุคคลผู้ตี้ทำหน้าตี้เหรัญญิก หรือว่าก๋านเงิน ผ่อแล้วนี่บ่เข้าท่า มีนอกมีใน ฮู้สึกว่าบ่โปร่งใส องค์กรนี้ไปได้บ่เมินอะ บริษัทเฮาต้องพังแน่ๆ อย่างนี้เป๋นต้น ก็บ่มีความเจื้อมั่น เมื่อบ่มีความเจื้อมั่นก็ต้องมีก๋านแถลงการณ์ และก็แสดงเถิงความบริสุทธิ์ใจ๋ หรือรูปแบบก๋านทำงาน เพื่อสร้างความพึงพอใจ๋ ปอใจ๋หื้อกับคนในงาน หรือว่าพนักงานเจ้าหน้าตี้ขององค์กรนั้นเป๋นต้น ฉะนั้นตี้ยกตั๋วอย่างมาเนี่ย ก็คือคำว่าศรัทธา แปลว่าความเจื้อมั่น เฮาจะเจื้อมั่นในสิ่งไหนล่ะ ญาติโยมตังหลาย มีนิทานเล่าหื้อฟัง ในเรื่องของความเจื้อมั่นเนี่ย กึ๊ดได้บ่าเดี่ยวนี้เหมือนกั๋น ก็ต๋อนตั้งแต่เป๋นเณรละ ครูบาอาจ๋ารย์เปิ้นก็อู้หื้อฟังในเรื่องของศรัทธาเนี่ย หยั่งลงสิ่งไหนแล้วก็เฮาจะเจื้อมั่นในสิ่งนั้น นิทานเรื่องเนี้ยกล่าวไว้ว่า มันมีละอ่อนหนุ่มกะทงนะ คือกำลังเป๋นป้อจายตี้มีบ่ามีแฮง พอดีไปคัดเลือกเป๋นทหารแล้วก็ได้ ฝึกฝนอบรมอยู่ประมาณสักปี๋ พอดีช่วงนั้นก็มีอริราชศัตรู มีข้าศึกเข้ามาในเมืองในประเทศตั๋วเก่า ก็ต้องไปทำหน้าตี้เป๋นฮั้วของจาติ แล้วก็ร่ำลาป้อแม่ปี้น้องด้วยน้ำหูน้ำต๋า ก่อนตี้จะไปนั้น ด้วยความเป๋นห่วงเป๋นใยฮักสุดใจ๋ของผู้ตี้เป๋นแม่ ก็แน่นอนละ บางคนก็จะได้ผ้าสิ้นตี๋นสิ้นของแม่ไป บางคนก็ได้ของดี หลวงปู่นั้นหลวงป้อนี้ ก็เหมือนกั๋น ป้อจายคนนี้ก็ได้ของจากแม่ไป ก็เป๋นพระองค์นึ่ง แล้วก็ได้ห้อยไว้ตี้คอ เพื่อตี้ว่าจะได้คลาดแคล้วต่อภยันอันตรายต่างๆ ระหว่างตี้ออกฮบศึกนั้น ห่ากระสุนก็มากั๋นเป๋นยกๆ ด้วยความกั๋วต๋าย ป้อจายคนนี้ก็หลบลง หมอบลงกับปื๊น พอหมอบลงกับปื๊นแล้วเนี่ย ช่วงนั้นเป๋นช่วงตี้พระสะเด็นตกออกไป ก็ด้วยความกั๋วต๋ายนั้นก็เอามือซวามเซาะหา ปรากฏว่าเปียได้พระแล้วมั่นใจ๋เหลือเกิน แต่สายคอนั้นหลุดไปเหียละ บ่เป๋นหยัง เมื่อหลุดไปแล้วก็ เฮาก็เอาใส่ปากเข้าไปแตนกั๋นแล้วกั๋น พอเอาใส่ปากเข้าไปปุ๊บ ยังบ่ตันได้ร่ายคาถามนต์ดำ มนต์แดง มนต์ขาวอันใดสักอย่าง เป๋นอันว่าพระนี่ปลุกขึ้นเลยทันที ดิ้นเต็มปาก โอ้ กะนี้พระมาละ จ้วยหื้อป๊นตุ๊กข์ป๊นยาก จ้วยหื้อป๊นห่ากระสุน คลาดแคล้วต่อภยันอันตราย ป้อจายคนนี้มีความเจื้อมั่นในพระตี้แม่หื้อมา ก็เลยลุกขึ้นต่อสู้ โดยก๋านเอาปืนนั้นไล่ยิงอริราชศัตรูข้าศึกต่างๆ เนี่ยต๋ายเป๋นเบื่อ โดยความตี้ตั๋วเก่านั้นมีความมั่นใจ๋ บ่เกรงบ่กั๋วต่อภัยคือความต๋ายนั้น ในตี้สุดข้าศึกก็เลยถอยทัพหนีออกไป เพราะด้วยก๋านสู้บ่ได้ พอหลังจากนั้นแล้วนี่ บรรดาหมู่ทหารและหัวหน้าก็เลยเกิดความแปลกใจ๋ว่าปกติไอ้คนเนี่ยมันเป๋นคนตี้ขี้กั๋วขี้และ มาวันนี้มันหยังมาเป๋นคนตี้เอาแต๊ กาว่ามันขึ้นละก้า มันเป๋นอะหยัง มันมีความมั่นใจ๋อย่างใดล้ำเหลือ พอเข้าไปถาม ไอ้หนุ่มคนนี้มันก็จี๊ไปตี้ปาก ก่ำลังจะบอกว่ามีบางสิ่งอยู่ตี้นี่นะ ก็คนตังหลายหมู่ทหารก็มาแวดมาล้อมมาผ่อ ถามว่ามันเป๋นอะหยัง มันก็จี๊ทำท่าทำตางเหมือนกับว่าเป๋นพระตี้แม่หื้อมา ทุกคนก็ โอ้ ใค่หันแต๊เน่อ พระองค์นี้มันเป๋นพระอะหยัง พระรอดละปูนกา ก็ว่าจะเป๋นพระสมเด็จกา หรือว่าจะเป๋นพระอะหยังตี้พิเศษ หลวงปู่นั้นหลวงป้อนี้ ครูบานั้นครูบานี้แม่นก่อ พออู้อย่างอี้ปุ๊บ ป้อจายคนนี้ก่ำลังจะอวดสรรพคุณและความดีของพระองค์ตี้แม่หื้อมานั้น ก็เอามือเปี่ยเข้าตี้อยู่ในปากเนี่ย เอาของสิ่งนั้นออกมาผ่อ แตนตี้จะเป๋นว่าเป๋นพระบ่ใจ้สักกำ ก๋ายเป๋นเขียดไปเหีย และเขียดนั้นก็แจ๊ะและนะ มันแจ้อยู่ในปากเป๋นเวลาเมินนะ มันดีมันบ่ต๋ายอะเนาะ ดิ้นไปดิ้นมาต๋อนนั้น ญาติโยมตังหลาย คนเฮานี้ถ้าว่าความศรัทธา ความเจื้อมั่นเนี่ยมันหยั่งลงในสิ่งไหนแล้ว ก๋ำลังใจ๋มันมาลอ ก๋ำลังใจ๋มันมาเลย เหมือนกับป้อจายคนเนี้ย ไปเอาเขียดยัดเข้าปากก็นึกว่าเป๋นพระปลุกขึ้นแล้วนี่นะ อันนี้เป๋นต้น อย่างอาตมาเกยอู้หื้อโยมฟังนะ บางครั้งคนป่วยต้องก๋านก๋ำลังใจ๋เหลือเกิน ยุคสมัยแต่ก่อนเนี่ย อย่างว่าครูบาอาจ๋ารย์เปิ้นอยู่วัดอยู่วาแต่ไก๋ออกไปนะ แล้วก็เมียก็ใจ๊หื้อป้อละอ่อนเนี่ยไปเอาน้ำมนต์จากครูบา สมัยก่อนเปิ้นก็มีน้ำบ่อ มีน้ำเหมืองเนาะ ก็ไปแต่ โอ้ ไปไก๋ ไปเป๋นเวลาได้ดีผากวันหมด ไปแล้วก็ซ้ำบ่ปะครูบาเหีย บ่าเดี่ยวสมัยบ่าเดี่ยวก็โทรหากั๋นได้ โทรหาเลขาได้ บ่ปะครูบา ครูบาไปนิมนต์เหียละ แล้วก็ปิ๊กปอกมา บ่ฮู้ว่าจะขอน้ำมนต์ครูบาได้อย่างใด เนื่องจากว่าสุขภาพพลานามัยของผู้ตี้เจ็บป่วยอยู่นั้น เมียของตั๋วเก่านอนอยู่บ้านนะ ตั๋วเก่าก็ปิ๊กปอกมาระหว่างตางก็ไปหันใส่น้ำเหมืองมันใสลอ สมัยแต่ก่อนนี้น้ำเหมืองนั้นมันใส ปราศจากสารพิษ มันออกมาจากฮากไม้ ออกมาจากหิน ออกมาจากดิน ออกมาจากอะหยังต่างๆ เนี่ย น้ำมันใสอย่างต๋าแมวเปิ้นว่า ตักกิ๋นบริโภคกิ๋นเนี่ยมันบ่เป๋นหยัง สมัยบ่าเดี่ยวปะเยียะแต๊นะญาติโยม ต๋าเลือกต๋าฟื้น น้ำลายฟูมปากอะไรหั้นนะ สารพิษมันนัก ป้อจายคนนี้ด้วยความตี้ว่า เฮ้ย เฮานี่บ่ฮู้จะเยียะใด ปิ๊กไปเมียก็จะเป๋นจะต๋ายอยู่หั้นแล้ว ก็เลยตัดสินใจ๋ตักเอาน้ำตี้เป๋นน้ำเหมืองใสๆ นะไป พอปอกบ่ากองเถิงบ้านปุ๊บเนี่ย เอาน้ำตั้งไว้หั้น ยังบ่ตันเอาหื้อเมียเตื้อ พอเมียฮู้ว่าน้ำมนต์มาเรียบร้อยแล้ว ตั้งสัจจะอธิษฐานก็กิ๋นเข้าไป โอ้ เหมือนปาฏิหาริย์ จากวันนั้นแล้วเนี่ย เมียลุกขึ้นเดินเหิน ไปไหนมาไหนได้สะดวกสบาย ปั่นอวด ไปตี้ไหนก็ปั่นอวด ว่าคาถาครูบาแฮง แล้วก็เป๋นบุญตั๋วเก่าตี้ได้กิ๋นน้ำมนต์ของครูบา อย่างนี้เป๋นต้น บ่มีใผฮู้ดีเต้ากับผัวของตั๋วเก่าเนาะ ตี้แต๊ก็เป๋นน้ำห้องเหมืองตี้ใสๆ ตี้นึ่งต๋อนนั้น ศรัทธาญาติโยมตังหลาย ศรัทธา สาธุปฏิฏฐิตา ศรัทธาเมื่อตั้งมั่นแล้วก็ยังประโยชน์หื้อสำเร็จได้ อันนี้มันเป๋นความเจื้อมั่นตี้ค่อนข้างจะบ่ประกอบด้วยปัญญา คือหมายความว่าขาดก๋านพิจารณาเถิงหลักความเป๋นจริง ความแน่นอนในหลักธรรมกำสอนของพระพุทธเจ้า แต่ถ้าปุคคละผู้ใดใผผู้นึ่ง เอาพระพุทธเจ้า พระธรรม พระสงฆ์ เป๋นสรณะตี้เปิ้ง เปิ้นว่าอย่างนั้นนะ หันอริยสัจสี่ คือความตุ๊กข์ สาเหตุของความตุ๊กข์ ความจะป๊นตุ๊กข์ไปได้ และวิธีตี้จะก้าวป๊นจากตุ๊กข์ไปได้นั้น อันนั้นคือศรัทธาตี้ตั้งมั่น ตี้ถูกต้องและดีงาม ญาติโยมทุกท่าน เฮาไปวัดไปวากั๋นเนี่ย เฮามีศรัทธาคือความเจื้อมั่น ว่าวัดจะเป๋นตี้เปิ้งแก่หมู่เฮาเจ้าข้าตังหลายได้ เฮามีศรัทธาต่อตุ๊ลุงนั้นตุ๊ปี้นี้ เณรนั้นต๋นนี้ ว่าเปิ้นจะนำปาหื้อเฮามีความสุขใจ๋ เป๋นตี้เปิ้งตางใจ๋ อาตมาภาพนี่ปะมาหลายผู้หลายท่าน บางท่านบางคนเนี่ยไปหาหมอ หมอก็บอกว่าเจ็บป่วยสิ่งนั้นสิ่งนี้ บางท่านก็ไปหาเมื่อ ถามเมื่อว่าเป๋นแบบนี้แบบนั้น ก็เฮายังบ่ได้เยียะหยังเลยญาติโยม พอมาเถิงวัดเถิงวาได้อู้ได้จ๋า เปิ้นขอผูกไม้ผูกมือ มัดไม้มัดมือหื้อเป๋นสิริมังคละ ก็ได้ทำก๋านมัดก๋านอวยปอนหื้อเปิ้น บ่เมินบ่ดานเปิ้นก็หายเป๋นปกติ อันนี้ก็อาจจะด้วยว่ายาของหมอ และตี้สำคัญก็คือก๋านผ่อในเมื่อ สำคัญไปกว่านั้นแหมอย่างนึ่งก็คือก๋านหื้อก๋ำลังใจ๋ ก๋านมัดไม้มัดมือ อันเป๋นประเพณีวัฒนธรรมตี้ดี คือก๋านสร้างก๋ำลังใจ๋ ทีนี้สาธุชนญาติโยมทุกท่าน พระพุทธเจ้า พระธรรม พระสงฆ์ สิ่งตี้เฮาจะยังลงต่อเปิ้น สิ่งเหล่านี้ก็เป๋นเบื้องต้น ภาษาบ้านเฮาเปิ้นฮ้องว่าเป๋นเปลือก เปลือกนอก เฮาจะเข้าไปเถิงแก่นตังในของพระพุทธศาสนาก็ต้องอาศัยสิ่งเหล่านี้ และก้อยๆ ตี้จะเข้าไปทีละเล็กทีละน้อย เพราะว่าคนเฮามีความเจื้อตี้แตกต่างหลากหลายกั๋น กว่าจะไปปะใส่น้ำธรรมกำสอนแต๊ กว่าจะไปปะใส่หัวกะทิ ต้องกั้น ต้องเต็ก ต้องเอาน้ำฮ้อนมาใส่ ต้องทำหลายครั้งหลายเตื้อ เถิงจะได้กะทิจั๊นดีขึ้นมา เหมือนกั๋นกับหมู่เฮาเจ้าข้าตังหลาย ไปวัดไปวาเฮาก็ไปทำบุญกิ๋นตาน ก็เพื่อต้องก๋านบุญกุศล และตี้จริงแล้วก๋านหื้อตานเนี่ย องค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นถือว่าเป๋นก๋านสละออก สละออกซึ่งความหันแก่ตั๋วของคนเฮา โดยธรรมชาติคนเฮามาหันแก่ตั๋วกั๋นกู้คนนะ เป๋นคนตี้หันแก่ตั๋วกั๋นบ่นักก็น้อย คนตี้มีน้อยๆ ก็มักจะเผื่อแผ่ผู้อื่นนัก คนตี้มีความหันแก่ตั๋วนัก ก็จะเผื่อแผ่ผู้อื่นน้อย แต่ถ้าคนตี้มีความหันแก่ตั๋วโดยตี้บ่กึ๊ดเถิงคนอื่น ก็จะบ่มีกำว่าเผื่อแผ่ผู้อื่นเลย เมื่อเป๋นอย่างอี้ พระพุทธเจ้าก็เลยนำเอาเรื่องของก๋านหื้อตานมาเป๋นอันดับแรก เพื่อซักฟอกจิตใจ๋ของเฮา เฮาต้านตังหลาย ถ้าเป๋นธรรมเปิ้นฮ้องว่าอนุปุพพีกถา ซักฟอกจิตใจ๋หื้อมีก๋านหื้อตานเสียสละก่อน เป๋นอันดับแรก โดยอู้เถิงอานิสงส์แห่งก๋านหื้อตาน นั่นก็ได้แก่ว่าจะต้องประสบต่อสิ่งตี้ดีงาม มีทรัพย์สิน มีเงินทอง เถิงสวรรค์ เถิงพรหมโลก และเป๋นไปเพื่อก๋านนำปาหื้อชีวิตนั้นบ่ตกตุ๊กข์ได้ยาก อันนี้เป๋นเรื่องแต๊ แต่แก่นแต๊ของพระพุทธศาสนาก็ย่อมจะมีนักกว่านั้น นั่นก็คือก๋านสละซึ่งความเป๋นอัตตาตั๋วตน สละเถิงสิ่งของว่าอันนี้ก็ของกู อันนั้นก็ของกู อันนี้ของมึง นะ จะได้สละคืนหื้อ แม้ว่าตี้สุดชีวิตคนเฮานั้นก็จะต้องสิ้นชีวิตอนิจกรรมไป แล้วก็บ่ได้อะหยังไปกั๋นสักคน คงจะละทิ้งสิ่งของต่างๆ เหล่านี้ไว้หื้อแด่ชนรุ่นหลัง อย่างนี้เป๋นต้น ฉะนั้นมนุษย์คนเฮานั้นต้องมีศรัทธาตี้หยั่งลงในสิ่งตี้ควรเจื้อ อันประกอบด้วยปัญญาโดยเจ้นเดียวกั๋น เช่นตี้เฮาได้เคารพศรัทธาพระพุทธ พระธรรม พระสงฆ์ ก๋านเคารพพระรัตนตรัย หรือพระพุทธเจ้า พระธรรม พระสงฆ์ อย่างตี้เฮาสวด ญาติโยมตังหลาย พระผู้มีพระภาคเจ้า เป็นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ ผู้ตื่น ผู้เบิกบาน อย่างเงี้ย เฮาก็สักการะพระรัตนตรัย พระพุทธเจ้า พระธรรม พระสงฆ์ ว่าเป๋นสรณะ เป๋นตี้เปิ้ง โดยเสียงกล่าวของเฮา ทีนี้สาธุชนญาติโยมทุกท่าน อู้มาเถิงตี้นี่เนี่ย ถ้าเฮาสักการะเคารพต่อพระพุทธ พระธรรม พระสงฆ์อย่างตี้เปิ้นฮ้องว่างมงาย ก็อาจจะบ่เป๋นไปเพื่อก๋านตี้เฮาจะป๊นตุ๊กข์ได้เหมือนกั๋น สาธกยกตั๋วอย่างเรื่องราวบ่กี่วันเนี่ย เป๋นประเด็นเรื่องตี้น่าฟัง แล้วก็ฮู้สึกว่าเป๋นสิ่งตี้น่าขบคิด นั่นก็คือว่ามีพระภิกษุรูปนึ่ง ซึ่งอาศัยอยู่ตี้สำนัก สำนักนึ่ง ไปตางพวกตางใต้ปู้นน่ะ บ่ใจ้ตางโหล่งเฮา เปิ้นมีความเจื้อ บอกว่าพระพุทธเจ้า พระธรรม พระสงฆ์เนี่ย จะปาหื้อป๊นตุ๊กข์ อันนี้เป๋นเรื่องแต๊ แต่ว่าเข้าใจ๋ผิด คิดว่าก๋านมอบก๋ายถวายชีวิตต่อพระพุทธเจ้า พระธรรม พระสงฆ์ จะต้องมอบก๋ายถวายชีวิตด้วยก๋านตัดหัวของตั๋วเก่า นะ ก็เลยคิดอย่างอี้แล้ว บ่ได้คิดไว้ บ่ได้กึ๊ดไว้เพียงแค่วันเดียว แต่เกียมก๋านมาเป๋นระยะเวลาเถิง 5 ปี๋ สร้างกิโยติน กิโยตินก็คือเครื่องประหารชนิดนึ่ง นะ ตี้เกิดขึ้นในต่างประเทศสมัยตะก่อนยุคโบราณ ญาติโยมใค่ฮู้ก็นึกเถิงเสา นะ เสาชิงช้า หน้าวัดสุทัศน์นั่นน่ะ แบบนั้นน่ะ แล้วก็ แต่บ่ได้สูงขนาดนั้น แล้วบ่ได้เป๋นรูปแบบแบบนั้น ทีนี้พอเสาสูงขึ้นไปอั้น มันจะมีใบมีด ใบมีดซึ่งมีความหนาความใหญ่อยู่ แล้วก็สองข้างนั้นถ่วงน้ำหนักโดยใจ๊น้ำ นะ ใส่ถังน้ำ หรือตี้หันนี่ก็จะใส่เป๋นปูน นะ เพื่อหื้อปูนนั้นแห้งแล้วก็ถ่วงน้ำหนักไว้ จั๊กสายขึ้นมา เพื่อตี้จะได้หื้อมีดนั้นขึ้นไปอยู่จั๊นบน สายนี่มันตึง พอเวลาเถิงเวลาปุ๊บก็เอาหัวเนี่ยไปล่อเข้าไว้ตังปื๊น แล้วก็ใจ๊มีดเนี่ยฟัน หรือว่าใจ๊มีดเนี่ยตัดเข้าไป มีดแห่งกิโยตินนั่นก็จะไหลลงมา นะ ด้วยความรวดเร็ว แล้วก็ฟันชุบเข้าตี้คอตั๋วเก่า ก็เป๋นเหตุหื้อต๋าย กล่าวกั๋นในข่าวตี้นำเสนอนั้น เปิ้นก็บอกว่า ตุ๊เจ้าต๋นนี้เปิ้นได้ลาสิกขาก่อน แล้วก็มอบก๋ายถวายชีวิตโดยก๋านตัดหัวของตั๋วเก่า โดยตี้หมู่ตุ๊เจ้า โดยตี้จาวบ้านญาติโยมตี้อยู่ร่วมกั๋นภายในสำนักสงฆ์นั้นก็บ่ได้อิดหนาละอาใจ๋ หรือว่าเกิดความสะดุ้งกั๋วแต่อย่างใด ป๋ายบ่ปอก็ยังมีก๋านสร้าง นะ เป๋นฮูปปั้น เป๋นพระสงฆ์ แล้วก็ตัดหัวเอามาใส่ไว้ตี้มือ แล้วก็บิณหน้าไปตางพระธาตุ เพื่อเป๋นก๋านมอบหัว ถวายหัวเศียรเนี่ยหื้อกับพระพุทธเจ้า พระธรรม พระสงฆ์ ประมาณอย่างนี้ ลักษณะแบบเนี้ยสร้างความตื่นตระหนกตกใจ๋หื้อจาวพุทธและคนทั่วไปเป๋นอย่างนัก ญาติโยมสาธุชนทุกท่าน บ่ว่าจาวพุทธหรือนักวิชาการ หรือคนอื่นใดก็ล้วนแล้วแต่ มีก๋านวิพากษ์วิจารณ์กั๋นไปต่างๆ นานา ถ้าว่ากั๋นต๋ามหลักขององค์สมเด็จพระสัมมาสัมพุทธเจ้าแล้ว ญาติโยมทุกท่าน พระพุทธเจ้าเปิ้นบ่ได้สรรเสริญยกย่องก๋านมอบก๋ายถวายชีวิตลักษณะแบบนี้ เป๋นความเข้าใจ๋ผิด ตี้บ่ใจ้เวลาเฮาจะไปมอบก๋ายถวายชีวิตหื้อพระพุทธเจ้า พระธรรม พระสงฆ์ บ่ใจ้เฮาจะต้องไปฆ่าตั๋วต๋าย นะ บ่ใจ้ไปตัดคอแบบนี้ บ่ใจ้เอามีดไปคว้านต๊อง บ่ใจ้เป๋นก๋านฮาราคีรี บ่ใจ้เป๋นก๋านทำสิ่งใดก็ต๋ามตี้ฆ่าตั๋วต๋าย พุทธเจ้าว่าบ่ใจ้หนตางแห่งความป๊นตุ๊กข์ ก็ยังทรงตำหนิบรรดาพระสงฆ์ตังหลายเหล่านั้นในสิกขาบทตี้ 3 แห่งสิกขาปาราชิกนั้นอยู่ ทีนี้มาอู้เถิงในเรื่องเนี้ย ญาติโยม ความต๋ายเหล่านี้มันบ่ได้นำปาหื้อป๊นตุ๊กข์แต๊ ก๋านมอบก๋ายถวายชีวิต ก็คือก๋านตี้เฮาจะตั้งใจ๋เยียะสิ่งใดสิ่งนึ่ง ยกตั๋วอย่างเช่นว่ามีตุ๊เจ้าต๋นนึ่งบวชเข้ามาแล้ว มอบก๋ายถวายชีวิต จะยังพระศาสนาหื้อเจริญรุ่งเรือง โดยก๋านสร้างก๋านแป๋ง ก๋านทำสิ่งอันนำปาหื้อเกิดความศรัทธาเลื่อมใสแก่บรรดาญาติโยม ก็เลยเยียะอยู่หั้น เปียรพยายามทำด้วยความจิตตี้บริสุทธิ์ผ่องใสดีงาม อย่างนี้เป๋นต้น หรืออุบาสกอุบาสิกาญาติโยมมอบก๋ายถวายชีวิตตั๋วเก่า ในอันจะทรงข้าวจังหัน ทำนุบำรุงพระภิกษุสงฆ์องค์สามเณร ผู้ปฏิบัติดีปฏิบัติชอบ ตลอดชีวิต อย่างนี้เป๋นต้น หรือตุ๊เจ้าพระเณรบางต๋นตั้งใจ๋ปฏิบัติหื้อเถิงมรรคผลนิพพาน แม้ว่าตั๋วเก่านั้นจะปฏิบัติบ่ได้เปียงใดเนี่ย ก็จะขอมอบก๋ายถวายชีวิต จะต๋ายก็หื้อมันต๋ายไปเลย โดยก๋านปฏิบัติ อย่างนี้ถูกต้องเลยญาติโยม อย่างนี้ตรงตางของพระพุทธเจ้า และก็มีเรื่องราวตี้เกิดขึ้นนะ ในอดีตสมัยพุทธกาล ซึ่งถ้าอาตมาภาพมีเวลาโอกาสหน้าจะมาอู้หื้อฟัง เรื่องของก๋านมอบก๋ายถวายชีวิต ตี้มีผลต่อพระภิกษุตึงสี่รูปในอดีตสมัยครั้งพุทธกาลตี้ผ่านมาแล้ว สาธุชนทุกท่าน ศรัทธาคือความเจื้อมั่น ถ้าบ่ประกอบด้วยปัญญา ก็จะก๋ายเป๋นความงมงาย ก็จะตกเป๋นเครื่องมือของมิจฉาชีพได้ง่าย หรือหลงตางอันบ่เป๋นเหตุนำปาหื้อเฮาได้เถิงมรรคผลนิพพานได้ แต่ถ้ามีศรัทธา แล้วก็ประกอบด้วยปัญญา ก็จะนำปาหื้อเฮานั้นไปสู่เป้าหมาย นำปาหื้อเฮานั้นไปสู่ผลสำริดตี้ดีได้ แต่ถ้าหากว่ามีปัญญาอย่างเดียวบ่มีศรัทธา ก็จะเป๋นคนขี้สงสัย สงสัยอยู่หั้นน่ะ ปักใจ๋บ่ได้ เจื้อหยังก็บ่ได้ เจื้อยากเหลือเกิน ฉะนั้นศรัทธากับปัญญาจะต้องเป๋นของกู้กั๋น แล้วก็จะต้องเอื้อเฟื้อ เปิ้นฮ้องสมัยบ่าเดี่ยวว่าบาลานซ์ ก็คือหื้อมันมอกปอดีกั๋น 50% 50-50 จะต้องมีศรัทธาเกิ่งนึ่ง ปัญญาเกิ่งนึ่ง จะเจื้อหยังต้องพิจารณาหื้อรอบคอบก่อน ก่อนตี้จะเจื้อสิ่งเหล่านั้น เฮาเถิงบ่แปลกใจ๋ ว่าจาใดหมู่มิจฉาชีพ พออู้หว่านล้อมหากลวิธีต่างๆ คนเถิงหลงเจื้อ บางครั้งเป๋นเถิงระดับผู้บริหาร บางครั้งเป๋นเถิงระดับครูบาอาจ๋ารย์ บางครั้งเป๋นเถิงระดับเจ้าใหญ่นายโต บ่ต้องอู้เถิงว่าต๋าสีต๋าสา คนเฒ่าคนแก่ คนบ้านเฮา นะ ก็ล้วนแล้วแต่โดนถูกโดนหลอก ก็เพราะว่ามีแต่ศรัทธา แต่ขาดปัญญากั๋นไป ฉะนั้นสาธุชนญาติโยมทุกท่าน แม้ในสังคมปัจจุบันของเฮาเนี่ย เฮาจะมีศรัทธาความเจื้อมั่นในสิ่งไหน เฮาก็ต้องประกอบด้วยปัญญาตวย คือหมายความว่าบางครั้งเนี่ย เฮาเจื้อมั่นว่าคนคนนี้จะเป๋นผู้จัดก๋านหื้อเฮา เป๋นผู้นำหื้อเฮาได้ เฮาก็ต้องพิจารณา บ่ใจ้ว่าเจื้ออย่างเดียวนะ ว่าคนนี้จะได้ ต้องพิจารณาด้วยปัญญาว่าความสามารถมีก่อ เป๋นบุคคลตี้มีความฮู้ความสามารถ เป๋นบุคคลมีคุณธรรมดีก่อ จะนำปาหื้อเฮาได้พัฒนา ปาหื้อเฮาได้ป๊นจากปัญหาต่างๆ ได้ อย่างนี้เป๋นต้น ฉะนั้นสาธุชนญาติโยมทุกท่าน เมื่อเฮาหยั่งลงในพระรัตนตรัยแก้วเจ้าตังสามประก๋าน เฮาก็จะต้องพิจารณาแล้วล่ะว่า พระพุทธเจ้า พระธรรม พระสงฆ์ หื้อเฮาป๊นตุ๊กข์ได้อย่างใด ถ้าเฮาบ่เข้าใจ๋ ณ วันนึ่งเกิดเหตุก๋ารณ์เรื่องราวต่างๆ เกิดขึ้นในพุทธศาสนา เกิดขึ้นแก่พระสงฆ์องค์เจ้า เฮาก็มักจะจ่มว่า เออ ต่อไปเฮาบ่ไหว้ตุ๊เจ้าละ ต่อไปเฮาจะบ่อู้ละ ต่อไปเฮาไปไหว้พระเจ้าตี้นั่งอยู่ในวิหารดีกว่า อันนี้เพราะว่าเฮายังขาดก๋านพิจารณาไป ฉะนั้นแล้วสาธุชนเมื่อหยั่งลงในพระรัตนตรัยอย่างบ่สั่นคลอน อันได้แก่พระอริยเจ้าจั๊นโสดาบัน ถ้าใผเป๋นพระอริยเจ้าจั๊นโสดาบันเนี่ย จะบ่มีความสั่นคลอน หรือว่าเคลือบแคลงสงสัยต่อพระพุทธ พระธรรม พระสงฆ์ แม้ว่าภิกษุจะมีความผิดอันใดก็ถือว่าเป๋นเรื่องปัจเจกบุคคลคนคนนั้นไป แต่ยังมีความตั้งมั่นต่อพระพุทธ พระธรรม พระสงฆ์ ตี้เป๋นผู้ปฏิบัติได้ดี ปฏิบัติชอบอย่างนี้เป๋นต้น และพุทธเจ้าก็หื้อยึดหลักคือธรรมะนะ จงมีธรรมเป๋นที่พึ่งเถิด อย่ามีอย่างอื่นเป๋นที่พึ่งเลยนะ เพราะว่าเฮาจะไปยึดติดเถิงตั๋วต๋นบุคคลเนี่ย ก็ยึดติดบ่ได้นะ วันนึ่งเวลานึ่งอาจจะเปลี่ยนแปลงสิกขาลาเพศไปก็ดี หรือว่าเจ้านายของเฮาตี้เป๋นเจ้าบ้านเนี่ย อาจจะเกษียณอายุราชการไปแล้วก็ดี หรือว่าอาจจะต๋ายละไปเหียก็ดี ฉะนั้นแล้วจงยึดในธรรมนะ ธรรมะ ยึดในคุณความดี บูชาคุณความดีของเปิ้นอย่างนี้เป๋นต้น แม้ว่าเปิ้นจะต๋ายไปก็บูชาความดีของเปิ้น เหมือนกับหมู่เฮาท่านตังหลาย ได้ร่วมกั๋นบูชาคุณของครูบาอาจ๋ารย์ แม้ว่าเปิ้นจะมรณภาพล้มหายต๋ายจากกั๋นไป ก็ยังมีฮูปของเปิ้น ยังไหว้ยังสา ยังระลึกเถิงเปิ้น ยกตั๋วอย่างอย่างครูบาเจ้าสรีวิจัยอย่างนี้เป๋นต้นนะ เฮายังกึ๊ดหาระลึกเถิงคุณของเปิ้น เฮายังร่ำเปิงหานะ เป๋นตี้เปิ้งหื้อกับหมู่เฮาอย่างนี้ ฉะนั้นสาธุชน กว่าตี้เฮาจะป๊นจากตุ๊กข์ยากเถิงมรรคผลนิพพานนะ เฮาก็จะต้องก้อยเปียรพยายามไป มีศรัทธาสิ่งไหนก็ต้องประกอบด้วยปัญญา ก๋านมอบก๋ายถวายชีวิต ก็คือก๋านตี้เฮายอมในอันตี้จะปฏิบัติต๋ามน้ำธรรมกำสอนของพระพุทธเจ้า หื้อเป๋นไปเพื่อก๋านป๊นตุ๊กข์ เป๋นไปเพื่อก๋านเถิงมรรคผลนิพพานนะ โดยเฮาพิจารณาแล้ว แล้วก็ได้ลองปฏิบัติกั๋นแล้ว นั่นก็เป๋นเหตุตี้นำปาหื้อเฮาเกิดศรัทธาอันบ่ใจ้ความงมงาย แต่เป๋นศรัทธาตี้กลั่นกรองด้วยปัญญา ด้วยก๋านปฏิบัติ ด้วยก๋านลงมือแล้ว อย่างนี้เป๋นต้นเนาะ ญาติโยมสาธุชนทุกท่านโทรเข้ามาได้เน่อ ปี้น้องศรัทธา ตี้หมายเลขโทรศัพท์ 096 680 6683 096 680 6683 วันนี้ญาติโยมฟังกั๋นตี้ไหนตังใดนะ ก็มาตั๊กตายอู้จ๋ากั๋นนะ ก็บึดนี้ก็จะได้ฟังน้ำฟังธรรมนะ รายก๋านมองข่าวสารผ่านแสงธรรมกั๋นต่อไป ช่วงเวลานี้ก็เป๋นช่วงเวลาตี้ดีนะ ตี้ได้มาอู้มาจ๋า มาจัดรายก๋านธรรมะหื้อญาติโยมได้ฟังกั๋นเนาะ 096 680 6683 3956 โทรเข้ามาละ ขออนุญาตในก๋านฮับสายโยมเนาะ เจริญปอนโยม นมัสการเจ้า ว่าจาใดโยม นมัสการเจ้า ศรัทธาในทางตี้จะถูกเนาะ เจ้า เสียงมันก้องอะโยม ของคุณโยมอะ อาจ๋ารย์หันอันไปตางวิทยุไหม อ๋อ ได้ละ ดีละ ดีหรือยัง อ๋อ ดีละ ดีละโยม ดีหรือยังเจ้า ดีละ ดีละ เนาะ เจ้า ตะกี้หันหน้าไปตางวิทยุ เจ้า ว่าจาใดในเรื่องของศรัทธาโยม ศรัทธาในจานตี้จะถูก ก็ตัดหัวตั๋วเก่าเหียเนาะ โอ้ หันค่ะ แล้วก็เศร้าเนาะ เนี่ยเนาะ แล้วก็ตะกี้ตี้ว่าตักน้ำ ตักน้ำบ่ได้ บ่ได้ในห้องเรียน ใส่ไปก็หื้อเมียกิ๋น ฟังแล้วก็ยังฮู้เหมือนกั๋นนะ อันนี้เรื่องนี้นะ แต่บ่ฮู้ว่าใผเป๋นคนเล่าหื้อฟัง เหมือนละ ตี้ เหมือนละ ตักน้ำไปหื้อเมียกิ๋นน่ะนะ ใจ้ สิ่งเหล่านี้น่ะ มันเกิดขึ้นเพราะว่าความศรัทธาเนาะ ความศรัทธา ความกำกึ๊ดตี้หยั่งลงสิ่งใดแล้วเนี่ย คนเฮาถ้าใจ๋นะโยมนะ ถ้าจิตใจ๋ของคนเฮาเนี่ยมันดีไว้ก่อนเนาะ มันมีก๋ำลังใจ๋สิ่งไหน มันก็สามารถตี้จะต่อสู้กับโรคภัยไข้เจ็บต่างๆ เนี่ยหื้อดี บางครั้งคนเฮาเนี่ยอาจจะบ่ป่วยร่างก๋ายนัก ป่วยก๋ายเหียน้อย หรือแทบจะบ่ป่วย แต่ว่าป่วยใจ๋นักกว่าเนาะ พอ แม่น พอป่วยใจ๋ บ่มีใผเอาอกเอาใจ๋ บ่มีใผมาผ่อตั๋วเก่าเนาะ บ่มีใผมาอู้ตวย บ่มีใผมาหื้อก๋ำลังใจ๋ ก็ป่วยอย่างงี้เป๋นต้น เจ้า ก็จะต้องได้หื้อก๋ำลังใจ๋นักๆ หน่อย ประเภทนี้นะ ต้องก๋านก๋ำลังใจ๋มากกว่า ใจ้ ใจ้ เนาะ ก็ต้องหื้อก๋ำลังใจ๋กั๋นนักๆ ว่าอย่างนั้นนะ เจ้า อนุ ระยะนี้ก็ไปไหนบ่ได้เนาะ เกี่ยวกับเรื่องของโควิดอะนะโยมนะ โอ้ย อย่ามาติดนักแต่นะว่าท่าน อย่ายึด ท่านเอาเรื่องนี้มาอู้เสียเนาะ อ๋อ อันนี้เนี่ยเดี๋ยวต้องพิจารณาก่อนนะ ยังบ่แน่เตื้อ เดี๋ยวลองอู้ เดี๋ยวผ่อก่อนเนาะ เดี๋ยวอาตมาขอพิจารณาก่อนเนาะ ไปไหนก็ไปบ่ได้ ใจ้ เจ้า โอเคเนาะ เจ้า เต้าอี้เนาะ เจ้า เจริญปอน นมัสการเจ้า ญาติโยมโทรเข้ามากั๋นได้เนาะ 3215 เจริญปอนโยม กราบนมัสการเจ้าท่านอาจารย์ โทรมาจากตางใด หนองวัวซอจานเจ้า เดี๋ยวนี้อยู่แม่ของนะเจ้า อ๋อ กา ตางปู๊นนี่ฝนตกก่อช่วงนี้ เจ้า หนองบัวนี่ตกแต๊ๆ เลยอะ หนองบัวนี่ตกตลอดเนาะ ตกหั้นน้อยนี่น้อยเนาะ ตกหลายอยู่ก้าโยม เจ้า ตกหลายอยู่เจ้า โอ้ ไหลหาตึงหมึกปะ ได้ถูกได้ฟังในเฟซในไลน์ อ๋อ กะ มันคลื่นมัน เจ้า ค่อยมีปัญหาหน่อยเนาะ เจ้า ฟังตลอดเน่อ ท่านอาจ๋ารย์ ขออนุโมทนา เจ้า ตวยตี้ติดต๋ามฮับฟังเนาะ เจ้า ได้คติสอนใจ๋ดีเจ้า สาธุตวยบุญก้ำบุญจูเน่อ เพราะว่าโยม ขอหื้อโยมมีศรัทธาก็ต้องประกอบด้วยปัญญาตวยเนาะ เจ้า โชคดี มีศรัทธาก็ต้องมีประกอบ เจ้า สาธุอนุโมทนาเน่อ เจ้า กราบไหว้สาเจ้า อันนี้ก็ปี้น้องคณะศรัทธาตังหนองบัว ใก้แม่ของเนาะ โทรเข้ามากั๋นก็เป๋นตี้น่าอนุโมทนาตวย โทรกั๋นเข้ามาได้นะญาติโยมตังหลาย 0966806683 ยังอยู่กับศรัทธาญาติโยมตื่นในยามเจ๊า รับอรุณรุ่งด้วยธรรมะ จิตใจ๋ก็จะได้สะอาดผ่องใส เป๋นนาบุญนะ เป๋นความสุข เป๋นความปรารถนาตี้เฮาอยากจะหื้อจิตใจ๋ของเฮามันผ่องใสดีงาม ในยามค่ำคืนสาธุชนญาติโยมสามารถติดต๋ามฮับฟังรายก๋านได้ ตางสถานีวิทยุดังกล่าว ตลอดจ๋นเถิงรายก๋านตี้จื้อว่ามองข่าวสารผ่านแสงธรรมนะ ก็หยิบเอาเรื่องราวข่าวสารต่างๆ นะ ตี้ปรากฏจดเจือตังสื่อ แล้วก็หนังสือพิมพ์นะ โดยเฉพาะตังโทรทัศน์ก็อย่างกั๋นเนี่ย เปิ้นได้ปรากฏ เฮาก็นำเอามากล่าวมาเล่า แล้วก็ได้นำเสนอได้อู้ในแนวของธรรมะ บางท่านก็ว่า เอ๊ะ หันมีก้าหนังสือพิมพ์ ก็ถ้าเป๋นตังสื่ออย่างต่างๆ อาตมาก็เปิดฟังเปิดชม 2995 เนาะ ขออนุญาตฮับสาย อ้าว หายไปละ อ๋อ ยัง อ้าว เจริญปอนโยม ฮัลโหล ชอบใจ๋ตี้น้ำมนต์นะเจ้า คนมันมีจิตศรัทธาเนาะ ใจ้ละ มันศรัทธาอย่างนี้แล้วมันเลยเป๋นไปได้ มันอยู่ตี้จิตใจ๋เนาะ ใจ้ ใจ้ ปะโถ มีเอฟเฟกต์ตวยหั้น ก๋ำลังใจ๋คนเน่อ โทรมาจากตางใดเนี่ยโยมเนี่ย บ่สร้างก๋างจ้องอะเจ้า อ๋อ บ่สร้างก๋างจ้องนั่นเนาะ ตี้เดิม เจ้าเดิมเนาะ ฟังตลอดเลย ดีเลย เดี๋ยวถามก่อน บ่ได้ไปตางใดก้าจ๊ะยาย ฮะ บ่ได้ไปไหนเนาะโยม บ่ได้ไปเลยเจ้า อยู่บ้านอย่างเดียว อ๋อ อยู่บ้านอย่างเดียวเนาะ เจ้า ถ้าเปิ้นจวน ก็บ่สบายตวยอะเจ้า อ๋อ ฟังเสียงก็ฮู้เนาะ บ่ค่อยสบายละ เป๋นหวัด เจ้า เป๋นไอ เป๋นไข้ เป๋นเมื่อยเนาะ ดูแลสุขภาพหื้อดีตวย อย่างเลยในโลก มีโรคทุกอย่างเลย แม่น แม่น หมดอะ นะ มีตั้งแต่เริ่มต้นเป๋นมะเร็งเนาะ แล้วก็มาเป๋นเบาหวาน ความดัน แล้วมารุนนี่มาเป๋นหัวใจ๋ ไปนอนโรงพยาบาล ตัดนิ้ว อ๋อ เป๋นหลายอย่างหลายปายเนี่ย โยม ถ้าเฮา นอนกับเป๋นเดือนนะเจ้า ใจ้ ถ้าเฮามีศรัทธาหยั่งต่อพระพุทธเจ้า พุทธองค์จะสอนเฮาว่า ใจ้ ใจ้ ร่างกายเนี่ยมันเป๋นของตี้สกปรก เป๋นของตี้เน่าเปื่อยไปต๋ามกาลเวลา เปิ้นว่าอย่างนี้นะ เจ้า ฉะนั้นหื้อโยมเอาตั๋วนี้เป๋นกรรมฐานเน่อ พิจารณาร่างกายเป๋นอสุภะ โยมก็จะได้บุญนักตี้สุดเลยนะ จิตใจ๋จะคลายความยึดมั่นถือมั่น ทั้งวันเลย ทุกพระทุกองค์ อ๋อ ดีละ เป๋นก๋ำลังใจ๋เนาะ อยู่คนเดียว อ๋อ ดีละ อยู่คนเดียวก็ต้องเนาะ เอาธรรมะเป๋นตี้เปิ้งนะ เจ้า สาธุอนุโมทนาเน่อโยมเน่อ หื้อก๋ำลังใจ๋ต่อกั๋นทุกๆ คน นมัสการนะ เจริญปอน เจ้า สายอื่นตี้บ่ได้ฮับต้องขออภัยเนาะ โทรเข้ามากั๋นใหม่เนาะ 0966806683 นะ ก็ยังรอฮับสายญาติโยมอยู่เนาะ แต่ละ เจริญปอนโยม ฮัลโหล ฮัลโหลครับ โทร ผม ป้อสมบูรณ์ แม่เจื้อลูน แม่ริมนะครับ อ๋อ จ๋ำได้แล้ว จ๋ำได้แล้ว ป้อสมบูรณ์ ครับ ครับ เพราะว่า กึ๊ดว่าจะล่องไปแอ่วหาต้าน ซ้ำโรคนี้มาเหียเลย แม่น บ่ได้ไปนะ จะ บ้านก็บ่ออก ตั้งใจ๋จะมาดำหัวแม่นก่อโยม ครับ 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 เนี่ย อาตมาก็กึ๊ดเถิง ลองจ้าง ลองจ้างกั๋นแล้วก็จะล่องไปแอ่วหาต้านซะว่า แม่น ก็บ่เป๋นหยังเน่อโยม รอหื้อโควิดมันซาไปก่อนก็ได้เนาะ ครับ ครับ เฮาบ่ว่ากั๋น เพราะว่าบ่าเดี่ยววันเน่า วันพญาวัน วันปากปี๋อะหยัง เปิ้นก็รวมไปเป๋นวันเดียวไปหื้อหมด เลื่อนกั๋นไปได้ ครับ จะได้ แม่น จะได้ก็ อ๋อ ต้องอดทนหน่อยเนาะ อยู่กับบ้านกับจองก็บ่ได้ไปไหนเนาะ แล้วบัดนี้นี่ผมก้างอย่างนะ ตั้งแต่ละอ่อนเขานะ เขาอู้บอกเขา เขาบ่ใค่เจื้อใค่ฟัง มันจ้างเอาโรคมาป่วยกั๋น แต่บ้านผมนี่ก็มีของ โอ้ กะ นี่ เตี้ยเขาฮ้องห้ามแล้วนะ เออน่ะ เออน่ะ แล้วก็เขาก๋ำลังเขาดีเนาะ แล้วก็เตี้ยคนเฒ่าก็ละอ่อนก็อย่าง มันแบบ โรคนี่มันบ่ใจ้ว่าหันเป๋นตั๋วเป๋นตี๋น เป๋นยาเป๋นแผลเนาะ มันมา แม่น เวลาก็จะปะได้ก็ 4 วัน 5 วันก็จึงจะออกอาก๋านเนี่ย แล้วมาติดคนเฒ่าคนแก่เนี่ย ใจ้ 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 อาตมาเข้าใจ๋ความฮู้สึกของคุณโยมดีเนาะ แม่นเนาะ ครับ อย่างตี้โยมว่าก็เป๋นห่วงเป๋นใยต่อกั๋นเนาะ ครับ แม่นละ ผมก็ฟังรายก๋านต้านตลอดนะ แต่มันบ่ตร่ำได้โทร เสียใจ๋โทรก็บ่ใค่ตันเปิ้น เออ ก็ว่าหายไปตางใด เออ ดีละ ดีละ อนุโมทนาเน่อ กึ๊ดเถิงอยู่ ครับ สาธุ ครับ จะได้หื้อก็ อาตมาก็อวยพรหื้อคุณโยมและครอบครัวทุกท่านก็คลาดแคล้วต่อโรคระบาดโควิด-19 เน่อ ครับ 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 สาธุนะ โจคดีอยู่ดีมีสุข ครับ ครับ สาธุ สาธุ เออ อันนี้ก็คุณโยมเปิ้นได้โทรมาจากแม่ริมเนาะ เกยฮู้จักกั๋นดี อันนี้ก็ปี้น้องคณะศรัทธาญาติโยมได้โทรกั๋นเข้ามาก็ขออนุโมทนา อย่างเปิ้นว่าตะเกียะ เปิ้นก็บอกว่า เออ คนเฒ่าคนแก่นะ เปิ้นก็เป๋นห่วงคนเฒ่าคนแก่นะเนาะ คนตี้เปิ้นอู้ตวยก็เป๋นลูกเป๋นหลานเปิ้นนะเนาะ ว่าจะไปแอ่วตางอื่นตางใดเน่อ ไอ้น้อยเน่อ เปิ้นเป๋นห่วงเนาะ บ่ใจ้แค่เป๋นห่วงเขาอย่างเดียวนะ ละอ่อนหนุ่มเนี่ยมันมีภูมิต้านทานเนาะ จะเยียะหยังมันก็บ่เดือดร้อนเต้าใด แต่คนเฒ่าคนแก่ภูมิต้านทานน้อย ไปบ่ปอมีโรคหัวใจ๋ ความดัน เบาหวานนะ โรคเก๊าท์อะ โรคนั้นโรคนี้นะ ถ้าเป๋นมาแล้วเนี่ย โรคเหล่านี้อาจรุมเร้า และเป๋นเหตุทำหื้อเถิงแก่ชีวิตได้โดยเหมือนกั๋นนะ โจคดีนาบุญก็รอดกั๋นไป ฉะนั้นก็บ่ประมาทขาดสติเนาะ เปิ้นเตือนก็ด้วยความเป๋นห่วงเนาะ ลูกหลานต้านเต้าก็เฮาก็ฟังกั๋น รวมเถิงหลายๆ คนหลายท่านตวยเนาะ ถ้าเวลาออกนอกบ้านไปจ๋ำเป๋นตี้จะต้องไปเซาะว่าหากิ๋นนะ ทำงานบริษัทก็ดี ห้างร้านก็ดี พนักงานก็ดีนะ ถ้าเฮาปิ๊กปอกเข้ามาแล้วเนี่ย แนะนำหื้อท่านตังหลายเปลี่ยนผ้าเลย เปลี่ยนผ้าซัก เฮาอาบน้ำเลยนะ เตื้อมันบ่ได้ติดตี้ลมหายใจ๋เฮา เพราะเฮาใจ๊แมส ใจ๊หน้ากาก แต่ว่าหน้ากากตี้เฮาใจ๊เสร็จแล้วก็บ่ดีดองไว้นะ เอาไปใจ๊เป๋นรอบสอง รอบสาม รอบสี่นะ ถ้านั่นนี่ก็เตะออกเลยวันต่อวัน เอาซักเลย เอาล้าง เอาซัก เอาตากแดดแห้งๆ อาตมาลองละ ถ้าเวลาเฮาเอาซักบ่ดายเนี่ย เอาตากตี้ฮ่มก็เดี๋ยวมันเหม็นอับละนะ บ่ได้ มันใจ๊บ่ได้เลย มันเหม็นอับนะ ถ้าหากว่าเฮาใจ๊อยู่ แต่ก่อนก็เกยใจ๊นะ แล้วก็บ่ได้ซักเนี่ย สักวัน พอวันตี้สองมาแล้ว สุมาเต๊อะมันเหม็นน้ำลายเนาะ น้ำลายมันบูด ทุกๆ คนจะเป๋นอย่างนั้นนะ น้ำลายมันบูด เพราะว่ามันมีแบคทีเรียเกิดขึ้นนะ เพราะเฮากิ๋นหยังกิ๋นหยังไปเปิ้นบ่ฮั้วนะ พอเวลาเฮาได้อู้ได้จ๋า เวลาเฮาใส่แมสเนี่ย เอาละไว้ ไอ้ตั๋วแบคทีเรียมันเจริญเติบโต มันก็ส่งกลิ่นขึ้นมา เพราะฉะนั้นแล้วสุขอนามัยสำคัญนะ โยมต้องหามาหลายๆ อันหน่อยนะ วันต่อวันใจ๊แล้วก็เอาแฟบหรือว่าน้ำยาหยังก็ดี ซักๆ เสร็จเรียบร้อย บ่ต้องขยี้แฮงนะ ถ้าเฮาเปลี่ยนได้ ถ้าอันตี้เปลี่ยนได้ก็เปลี่ยนขว้างไปเลย อันตี้เป๋นของตี้มันดีหน่อยนะ ซักล้างก็เอาไปตากแดดแห้งๆ จัดๆ นั่นนะ เอาปิ๊กมามันตึงหอมนะ หอมขึ้นไว้นี้นะ อันนี้ใจ๊ได้สะดวกสบาย อันนี้ก็แนะนำญาติโยมนะ ถ้าเป๋นเสื้อเป๋นผ้าก็ปากั๋นเอาออกนะ ออกไปซักเหีย ซักก็ตากแดดนะ หื้อมันเรียบร้อย เป๋นก๋านฆ่าเจื้อ ล้างมือหมั่นๆ ด้วยน้ำสบู่ แล้วก็เจลแอลกอฮอล์ เฮาก็จะห่างไก๋โรค อย่างตี้เปิ้นบอกว่า ถ้าบ่ใส่หน้ากากตึงสองเนี่ย โอกาสติดก็ 100% นะ ถ้าใส่หน้ากากคนนึ่ง คนนึ่งบ่ใส่ ก็ต้องผ่อแหมว่าฝ่ายไหนตี้เป๋นโรค ฝ่ายตี้บ่ใส่กา กับฝ่ายตี้ใส่กา นะ ก็เปอร์เซ็นต์โอกาสตี้จะเป๋นมันก็นักน้อยต่างกั๋นไป แต่ถ้าใส่ตึงสองนะ ก็มีโอกาสเป๋นอยู่ ถ้าอยู่ใก้กั๋นนี่นะ แต่น้อย เปอร์เซ็นต์มีบ่นัก น้อยเดียว แต่ถ้าห่างกั๋นสักราวๆ ปู้นน่ะ เมตรป๋าย 2 เมตรละ อันนี้บ่เป๋นแน่นอน เปิ้นว่านะ ห่างกั๋นสักเมตรป๋าย 2 เมตร เฮาจะฮู้ได้ใดว่าห่างสัก 2 เมตร ก็โยมก็กะเอาคนเดียวนะ ก็ประมาณสักราวๆ สัก 2 ศอก 3 ศอกเนี่ยนะ ประมาณเนี่ย แล้วยิ่งไก๋ไปกว่านั้นก็ยิ่งดี อันนี้ก็ถือว่ามาอู้กั๋นเรื่องของความบ่ประมาทเนาะ ญาติโยมเนาะ แม้แต่อาตมาเองก็ต๋ามนะ ไผ ตี้มาวัดมาวา บ่าเดี่ยวก็ซื้อเครื่องสแกนไว้ก่อนนะ ขอความอนุเคราะห์โยมมาเถิงก็หื้อมันเป๋นต๋ามระเบียบ เฮาบ่ใจ้รังเกียจเดียดฉันกั๋นเนาะ แล้วก็โยมก็บ่ได้รังเกียจตุ๊เจ้านะ แต่ต้องรับผิดชอบต่อสังคมร่วมกั๋น มันบ่ได้เกี่ยวกับเรื่องว่าอันนี้เป๋นตุ๊เจ้า เปิ้นบ่ต้องใส่อะ ไอ้นะ มันบ่ใจ้ อันนี้เป๋นครูบาอาจ๋ารย์บ่ต้องใส่อะ อันนี้เป๋นอี่ป้ออี่แม่บ่ต้องใส่นะ อันนี้มันเป๋นปุ้นรัฐมนตรีก็บ่ต้องใส่นะ มันบ่ใจ้โยม มันเป๋นเรื่องของสุขอนามัย มันบ่ใจ้เป๋นเรื่องของความเคารพนับถือนะ มันบ่ใจ้เป๋นเรื่องของหน้าตี้ก๋านงาน บ่ใจ้เป๋นเรื่องของลูกหลานตานเต้าหรือป้อแม่ แต่เป๋นเรื่องสุขอนามัยตี้เฮาจะต้องปฏิบัติหื้อเหมือนกั๋น เป๋นมาตรฐานเดียวกั๋น เพราะโรคมันบ่ใจ้เลือกหรอก อันนี้เป๋นตุ๊ลุง เยียะ บ่ต้องไปติดเปิ้นเนาะ เยียะ มันบ่มี ตุ๊เจ้าน่ะเสี่ยงโยม อันนี้เป๋นรัฐมนตรี อันนี้เป๋นป้อหลวงบ้าน อันนี้เป๋นละอ่อนน้อย อันนี้เป๋นแม่ละอ่อน อันนี้สุขภาพแข็งแรง อันนี้สุขภาพบ่ดี ห้ามติดเน่อนะ มันบ่เลือก จะติดคนนี้แตนมันบ่เลือก ฉะนั้นเมื่อมันบ่เลือก มันเสมอเหมือน เฮาก็ต้องปฏิบัติหื้อมันเหมือนกั๋น เป๋นมาตรฐาน สวมหน้ากากอนามัยนะ แล้วก็ผ่านก๋านคัดกรองตวยยิ่งดี แล้วก็ล้างมือด้วยเจลแอลกอฮอล์ แล้วก็น้ำด้วยสบู่ก็จะดีนะ ฮักษาสุขอนามัยหื้อดีอย่างกล่าวละ อันนี้ก็อู้มาเถิงเรื่องของ เรื่องราวของก๋านดูแลสุขภาพช่วงนี้ตวยเนาะ 096-680-6683 นะ โทรเข้ามากั๋นได้เน่อ ญาติโยมตังหลาย 096-680-6683 นะ ยังมีเวลาหื้อญาติโยมได้โทรมาตั๊กมาตาย ได้มาอู้มาจ๋าซึ่งกั๋นและกั๋นเนาะ อยู่ตังบ้านเป๋นอย่างใด บางคนบางท่านนะ บ่ต้องได้อู้เรื่องศรัทธา ก็อู้กั๋นเรื่องอยู่ในบ้านกั๋นแล้วกั๋น อยู่บ้านแล้วเป๋นใด ใค่ออกไปแอ่วบ้าน บ่ฮู้จะไปตางใดละ ก็เปิดวิทยุนะ วันค่ำวันค่ำ เปิดไปเปิดมาไฟฟ้าดับ ดับปิ้งวิงวอย แล้วลางเตื้อก็จะเปิดธรรมะรับไว้ตลอดนะ เตื้อฟังพ่อง บ่ได้ฟังพ่อง ตั๋วเก่าบ่ได้ฟังก็เตวดาฟังไป ได้บุญเนาะ สักลางเตื้อจะไหลไปฟังเพลง เปลี่ยนบรรยากาศหื้อพ่อง มันเครียดล้ำไปก็บ่ว่ากั๋นเนาะ แต่จะไปเถียงกั๋นนะ ลูกสาวจะฟังเพลง ไอ้ป้อมันจะฟังข่าว แม่จะฟังธรรมะ เครื่องเดียว เดี๋ยวเครื่องบุบกั๋น อันนั้นก็ต้องเข้าใจ๋นะ ในเรื่องของก๋านอยู่ร่วมกั๋นตวยเนาะ แต่ถ้าเฮาอยู่บ้านหลังเดียวกั๋น บ่ได้ออกไปตี้ไหนนะ บ่ได้ออกไปตี้ไหนแต๊เนาะ อันนี้เฮาอยู่รวมกั๋นหั้นแล้ว อันนี้สามีภรรยาลูกเต้าเนาะ คนตี้บ่ได้ไปไหนแต๊ๆ อันนี้ก็อยู่ร่วมกั๋น นี่ก็เป๋นก๋านยกเว้นอะลุ่มอล่วย บ่ใจ้ว่า โอ้ อยู่บ้านเดียวกั๋นแล้วก็นะ บ่เว้นบ่หยังเลย ก็จ๋นปอบ่ฮู้จักกั๋นนะ ไปหยังเนี่ย บ่ได้ออกบ้านไปไหน บ่ได้เป๋นกลุ่มเสี่ยงอะหยัง อันนี้ก็เกินไปหะเมาะ อันนี้ก็ต้องผ่อสถานการณ์ ผ่อว่าเฮาเนี่ยอยู่ตี้ไหนอย่างใดนะ แต่เถิงอย่างใดก็ เปิ้นบอกว่าก๋านตี้เฮาอยู่บ้านปลอดภัยตี้สุดเนาะ 096-680-6683 เนาะ ศรัทธาญาติโยมโทรเข้ามากั๋นได้เนาะ ฟังอยู่ตี้ไหนตังใดนะ วันนี้ฮู้สึกว่าญาติโยมค่อนข้างตี้จะบางต๋า หรือว่าหายไปหลายท่านหลายคน บางสถานีเปิ้นก็ถ้าจะปิด หรือว่าอาจจะบ่ได้เปิดกา อันนี้ก็โทรกั๋นเข้ามาได้เนาะ เป๋นก๋ำลังอกก๋ำลังใจ๋ต่อกั๋น 096-680-6683 เนาะ ช่วงเวลาตี้ญาติโยมได้ฟังธรรมะนะ เป๋นช่วงเวลาตี้จิตใจ๋มันผ่องใสดีงามนะ เฮาฟังไปตวย พิจารณาไปตวยลอ เปิ้นว่าอย่างใดนะ มันถูกต้องเป๋นไปต๋ามนั้นก่อนะ เฮาได้เกิดสติ เกิดปัญญา เกิดความฮู้สึกตี้ดีนะ แล้วเฮาก็สามารถเอาสิ่งเหล่าเนี้ยไปปรับใจ๊ในชีวิตประจ๋ำวันของเฮานะ หื้อฟังแล้วเกิดความม่วนงันสันเล้า แล้วก็นำเอาไปปฏิบัติหื้อมันถูกต้องต๋ามตาง อันนี้ก็เป๋นตี้น่าอนุโมทนาตวย 4581 นะ ได้โทรเข้ามาเนาะ ขออนุญาตฮับสาย เจริญปอน เจ้า กราบนมัสการเจ้า โทรมาจากตางใดโยม อยู่หางดงเจ้า เสียงเบาไปโยมเนาะ ขอเอาใก้ๆ เจ้า เจ้า บ่เกยได้ยินว่าปะสักวันนี้ อ๋อ บ่เกยได้ยินสักเตื้อ เพิ่งจะมาปะเนาะ เจ้า ปะวันนี้เจ้า ท่านอาจารย์อยู่วัดไหนเจ้า อาตมาก็อยู่วัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน โยม อ๋อ นะเจ้า ว่าเกยได้ยินเสียง แต่จะได้ออกขึ้น 96 ของแก้ อ๋อ เกยได้ยินเสียงเหมือนเกยได้ยินนี่เนาะ เจ้าก็ฟังตลอด ฟังทุกต๋นน่ะ วันก็ฟัง เมื่อคืนก็ฟัง เมื่อเจ๊าก็ฟัง แต่เจ้าว่าตะเสียกะเดียวนี่ ก่ำลังมาปะกั๋นเนี่ยเนาะ เมินๆ น่ะ อาตมาจะจัดรายก๋านแค่วันพุธวันเดียวโยม อ๋อ แค่วันพุธวันเดียวกะเจ้า ใจ้ ใจ้ เจ้า ฟังแล้วมัน เอคติสอนใจ๋ เข้าใจ๋ดีเจ้า ก็นึกว่าฟังแล้วนี่ค่อยปิดแล้วไปนอนหลับต่อ ก็ใจ้เจ้า อนุโมทนาตวย อู้เล่นนะ เอาม่วนเอาม่วน เจ้า คลายเครียด เจ้า สาธุ เจ้า โชคดีเนาะ บุญกำบุญจูนะโยม เจ้า เจริญปอน 9387 เจริญปอนโยม ไหว้สาเจ้า ฟังอยู่ โทร นะเจ้า ฟังอยู่ ฟังอยู่ตึงใดตี้ไหน ดอยสะเก็ดลงเหนือ ดอยสะเก็ด หมู่ 6 เจ้า ลงเหนือหมู่ 6 ตังปู๊นนี่ เจ้า ข่าวโควิดหลายก่อจ้า เจ้า มีนักเลยเจ้า แวดหน้าแวดหลัง มีหลายอยู่เจ้า เจ้า นั่นเนาะ มัน พอมันได้ระบาดแล้ว เฮาก็ต้องตั้งอยู่ในความบ่ประมาทเนาะโยมเนาะ เจ้า ตังโลงตังเพก็มีเหมือนกั๋นนั่นน่ะโยม เหมือนอย่างโยมว่านั่นน่ะ เจ้า บ่ว่าตี้ไหนก็ต้องระมัดระวัง มีเป๋นบางบ้านนะเจ้า ใจ้ มีเป๋นบางบ้านเนาะ เจ้า นั่นน่ะ อย่างตี้อาตมานี่ก็ยังบ่มีคนติดเตื้อนะ ตี้หนองเงือกนี่นะ บ่มีเตื้อ โชคดีเป๋นหมู่บ้านใหญ่ แต่ว่ามีกลุ่มเสี่ยงอยู่ อ๋อ อย่างอี้เป๋นต้น เจ้า เจ้า ก็แต่เฮาก็ผ่าน ต้องอาศัยความอดทนเนาะ อย่าง เจ้า กาดนี่ก็จะต้องปิดไปชั่วคราวก่อนนะ เพราะว่า เจ้า บางเตื้อมันมั่วกั๋นนักล้ำไปนะ เจ้า อันนี้เปิ้นก็ ต้องระวังตั๋วนะเจ้า แม่น เปิ้นป้องกั๋นนะเนาะ เปิ้นป้องกั๋น เจ้า ฉะนั้นก็ต้องปฏิบัติต๋ามนะ อาตมาเกยขี่รถก๋ายไปตี้อื่น โอ้ กาดจัดใหญ่ คนนี่เบียดกั๋นแต๊ จ๋นว่า โอ้ ถ้าอี้นี่เป๋นโควิดนี่ติดกั๋นแต๊ๆ ไหนเนาะ เจ้า เจ้า นั่นน่ะ จะได้ก็เป๋นก๋ำลังใจ๋นะโยมเนอะ สู้ต่อไปนะ เจ้า เป๋นก๋ำลังใจ๋เหมือนกั๋นเจ้าเนาะ เจริญปอน ไหว้สาเจ้า 7631 เจริญปอนโยม ไหว้สา ไหว้สาเจ้า ฮัลโหล ตื่นหรือยัง โอ้ ไหว้สาเจ้า ฟังอยู่ โทรมาจากตางใดเนี่ย โทรจากดอยสะเก็ด ดอยสะเก็ดเนาะ ฟังเสียง ฟังเสียงเหมือนงัวเงีย งัวเงีย ถามว่าตื่นหรือยังเนี่ย ตื่นละกา เออ ฟังอยู่ ฟังอยู่เนาะ ฟังเท่าไหร่จะฟังตี้ยองๆ แล้วก็ฟัง ฟังมาเรื่อยๆ ดีละ ดีละ อยู่กับวิทยุ คนเฒ่าอะ อยู่กับวิทยุตะอันอะ เนาะ ไปเปิดมือถือก็บ่ค่อยแกว่นได้ แม่ ตางเพชรก็มีโรคระบาดอยู่ตางเพชร ตางสนามกีฬา เปิ้นไปกักตั๋วปุ้นละหมด อ๋อ เอาไปกักเรียบร้อยแล้วเนาะ แต่คนเฒ่าเปิ้นบ่หื้อไปตางใดนี่ อยู่กับบ้านน่ะ แม่น เปิ้นผ่านเหรอ แม่ผ่านนะ ก็ยังว่าไง เจ้า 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 ก็ดูแลสุขภาพกั๋น โน่นนั่น เจ้า อ๋อ จะไปแล้วอี้อะ จดไว้นี่ เลขโทรจดไว้นี่ มันโทรบ่ตันเปิ้น อ๋อ บ่าเดี่ยวนี้โทรได้แล้วเนาะ อนุโมทนาเน่อเจ้า สาธุ โตยอยู่ดีมีสุขเน่อ เจ้า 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 เออ อันนี้ก็โทรกั๋นเข้ามาเป๋นนาบุญเนาะ อ่ะ เวลาได้ใก้หมดมาละเนาะ แต่จะใดก็อนุโมทนาขอบคุณกับศรัทธาสาธุชนทุกท่านนะ ตี้ได้โทรกั๋นเข้ามานะ ได้มาตั๊กมาตายกั๋น บ่ล่องว่ากั๋วโควิดกั๋นไง ดักปิ้งวิงวอย กู้เตื้อนี่โทรศัพท์เนี่ยฮับปอบ่ตันนะโยม ซ้อนสองซ้อนสามกั๋นมาฮับปอบ่ตันน่ะ เอ๊ะ วันนี้ดักปิ้งวิงวอย สงสัยถ้ากั๋วโควิดกั๋น ถ้าอู้โทรศัพท์มาอี้นี่บ่ติดโควิดนะโยมเนาะ บ่ใจ้ว่าอู้โทรศัพท์แล้วติดโควิดนะ บ่มีนะโยมนะ เออ ฉะนั้นก็ระมัดระวัง ก็จะไปตื่นตระหนกตกใจ๋กั๋วล้ำนะ ญาติโยมเนาะ บางครั้งเนี่ย บ่าเก่าเปิ้นว่ากั๋วล้ำจั้งต๋าย ไอล้ำจั้งต้าว กำว่ากั๋วล้ำในตี้นี้คือเยียะหยังบ่ได้อะโยม เปิ้นฮ้องว่าจิตตกอะ สั่นทับ ทะทับกั๋วอยู่หั้นน่ะอะ อันเนี้ยเปิ้นว่ากั๋วล้ำจั้งต๋าย อายล้ำจั้งต้าว แต่ถ้าประมาทเกินไป เปิ้นว่าเสือตั๋วว่าพระเจ้าเหียเนาะ อันนี้ออกไปไหนก็บ่นึกเถิงนะ บ่ใส่หน้ากาก บ่สวมแมส บ่ล้างมือด้วยเจลอนามัย แล้วบ่นึกเถิงคนอื่นตวย บ่ฮับผิดชอบสังคมก็ อันนี้ก็ถือว่าเปิ้นว่าเสือตั๋วว่าพระเจ้าเหมาะอย่างอี้นะ 7355 แหมสักสายนึ่งเหรอ เจริญปอนโยม ไหว้สาเจ้าต้าน โทรมาจากตางใด ฟังอยู่ ฟังอยู่ ฟังตางใดโยม เจ้า อยู่บ้านขุนเหลาเจ้า อ๋อ อนุโมทนาเน่อ โทรมาจากตี้ไก๋เนาะ เจ้า ยกกระเป๋าหิ้วเที่ยวเจ้า โอ้ย บุญกำบุญจู อยู่ดีมีสุขกั๋นตวย เจ้า เป๋นก๋ำลังใจ๋หื้อต้านนะเจ้า ขอบคุณหลายๆ เน่อ เวลาหมดพอดี ขอบคุณจ๊าดนักเน่อ เจ้า เจ้า สาธุ สาธุ ไหว้สาเจ้า เสียดายเวลาหมดพอดีเนาะ อันเดียวก็ขออนุโมทนาขอบคุณทุกๆ สาย อยู่ดีมีสุข บุญกำจูปู๋จา คลาดแคล้วต่อโรคระบาดโควิด-19 ทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง